우리 그거 하자. 케첩 타임. 아 그래 그래. 그냥 나 재채기 나올 것 같아. 하나, 둘, 셋. 찌찌기. 뭐지? 아, 나 재채기 하는 거. 아 그래. 나 이것만 얘기해줘. 아, 싫어. 왜 뭐. 아, 내가 따라할게. 해봐. 뭐지? 아니 언니가 재채기를 진짜 신기하게 해요. 근데 우리 엄마도 그렇게 이렇게 한단 말이야. 아니 조용히 해봐. 내가 설명하고 있어. 맞아. 엣지 이렇게 한단 말이에요. 근데 언니가 저번에 재채기를 하려다가 안 나온 거예요. 재채기가 엣지야. 내가 언제? 엣지야. 아니야. 에치야라고까지는 안 했어요. 아 싫어. 왜 뭐. 아, 내가 따라할게. 해봐. 뭐지?